హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ముని ప్యారెట్ బీక్ అస్సిల్ యూట్యూబ్ ఛానల్ 1. ఫ్రెండ్స్, ఈరోజు వీడియోలో అయితే మన దగ్గర అయితే ముని ప్యారెట్ బీక్ అస్సిల్ 2లో అయితే ఈ వీడియో చేయడం అయితే జరిగింది. ఫ్రెండ్స్, 4 పెట్ట వీడియోలు అయితే చేసాం. 4 పెట్టలు, 3 వైట్లు, అదేవిధంగా ఒక కీరి పెట్ట వీడియో అయితే చేసాం. ముని ప్యారెట్ బీక్ అస్సిల్ 1లో అయితే చేయలేదు. ఫ్రెండ్స్, మా ఛానల్లో సెకండ్ ఛానల్లో చూసైతే మన ఇంటి దగ్గరకు వచ్చారు మన సబ్స్క్రైబర్స్. మనం చూస్తున్నాం ఫ్రెండ్స్, బ్రదర్ అయితే 2 పెట్టలు సెలెక్ట్ చేసుకుని మరి తీసుకున్నారు. ఒక కీరీ పెట్ట, అదేవిధంగా వైట్ కలర్ పెట్ట తీసుకున్నారు. 2 కూడా ప్యారెట్ బీక్ లాంగ్ రైల్కి చెందిన పెట్టలు, మంచి హెవీ సైజ్ గల పెట్టలు ఫ్రెండ్స్. ఒక పెట్ట 3 కేజీల పైన గ్యారెంటీ అయితే ఉంటుంది. మంచి క్వాలిటీ కలిగిన పెట్టలు ఫ్రెండ్స్. ఇలా చాలా మన సబ్స్క్రైబర్స్ అయితే రావడం జరుగుతుంది మన ఇంటి దగ్గరికి. నాకైతే చాలా హ్యాపీగా ఉంది. Subscribe to my channel and also press this bell icon. తప్పకుండా సబ్స్క్రైబ్ సపోర్ట్ చేయండి ఫ్రెండ్స్. ఓకే, బాయ్ ఫ్రెండ్స్.